안녕하십니까. 농촌에서 희망을 일구어가는 다둥이 아빠 녹화골 우리농산 운영자 만당 김진호입니다. 지금은 소란대 멀칭 실링 작업을 실링 줄 중에서 하고 있습니다. 용량은 채우고 이 실링 줄 이용해서 가열하게 되면 실링이 됩니다. 바람을 빼고 지금 작업하고 있는 거는 150g 건프란테 실링 작업입니다. 녹화골에서 생산해서 직접 포장한 껍질 겉에서 말려서 자연건조해서 포장한 곡성 말린 도란대입니다. 딱 데쳐서 넣으면 됩니다. 그리고 바람을 빼서 이렇게 빼서 바람이 빠지게 쭉 잡아주면 됩니다. 생겨진 중량은 프론트를 넣고 바람을 빼서 이 실링 부분이 잘 되게 하면 되고, 이 온도는 실링 비닐, 실링 겉백 두께에 따라서 온도를 달리하시면 되겠습니다. 그리고 이상이 있을 때는 긴급 이렇게 누르시면 됩니다. 이상은 실링기 영상을 보내드렸습니다. 청개구리가 있지만 녹화골 불금농장. 저는 구독과 알림 설정과 꾹꾹 눌러주세요. 농촌에서 희망을 일구어가는 만당의 브이로그 끝까지 시청해주셔서 감사합니다.